얘는 꼬리가 엄청 두꺼운 것 같아. 야, 보리야, 보리 앉아있어. 네가 뭐 앉아 있는데. 보리야, 아이 착하다. 짖지마 시끄러워. 보리 이리 와. 누가 움직이래? 너 앉아. 앉아. 너 엄마가 일어나는 소리 안 했는데 앉아. 보리 이리 와. 앉아. 전보리 앉아. 앉아. 너 말 안 들어. 내 말 안 들어. 이리 와 앉아. 보리 앉아. 너 말 안 들으면 엄마 한테 못 간다 그랬다. 앉아. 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 앉아 있으라 했잖아. 앉아. 야, 짖지마 너도. 시끄럽겠어. 내가 쟤 꼬실라 그러는 거요. 오빠야, 오빠. 한참 오빠야. 한참 나이 많지. 너는 거기 야, 속지마. 쟤 손놈이야, 손놈. 속지마. 손놈이라고 속지마. 속지 마. 너 쟤한테 속아서 이 새끼 빼면 너는 아니 뺑이 트는 게 넌 4달 동안 죽어난다. 해지마. 저 만나 쟤 아는 체 해지마. 우리야. 쟤 아는 체 해지마. 우리야. 진돌이. 진순이? 진돌이지. 쟤는 순놈인데. 아, 진돌이. 슬기야 옛날에 슬기. 언니가 누가 내? 슬기. 아, 쟤는 보냈지. 아, 야야 못 가게. 괜히 또 야들 가자. 새기면 큰일 난다. 큰일 나. 오늘 갖고 온 게 응. 이게 나무 뽀개는 키가 갖고 왔어. 50만 원이나 갖고 와라. 갖고 왔는데 아니 형 이거 도끼를 언제 아니 그날 뗄 거만 뽀개면 되지. 아니 그런데 오늘 그걸 뽀개니까 이게 힘을 밀지를 못하는 게. 쫙쫙 날라갈 텐데 이거 망치 도끼 치면. 모다가 요만이야. 모다가 밀으니까 약하더라고. 그런데 이 도끼도 쬐끈하고 그래서 다시 갖고 내가 보냈는데 우리 앉아. 앉아. 우리 앉아. 일어나지 마. 앉아. 일어나지 마. 앉아. 비 올라오려는데 공기 좋네. 아이고 아주 시원하네. 우리 앉아. 우리 앉으라고. 하늘은 뿌얀데 내일 비 온대야. 야 이거 봐라 이거 여기 싸는 거 찍어야지 이거. 아니 이거 며느치 나무야 이거. 며느치 뗄 거야. 아 10년은 떼었어. 아이고 이거 다 나무야 참나무네. 야, 얘 이거 10년은 떼었어. 이거 다 참나무로. 아이고 이거 무지 비싸겠는데 한 차에 얼마씩이요? 45만 원. 한 차에? 예. 저기로? 탑 2.5톤? 야 1톤. 1톤을 뭐 그렇게 비싸. 2톤이라 45만 원이야. 1톤으로 45만 원 너무 비싼데. 그렇게도 참나무라는가? 남고 많이 올렸어. 아, 이거 엄청 많네. 자기야, 산책 좀 여기서 그냥 놔둬. 그래 좀 내려가. 그 걔랑 좀 놀게 해고 가라고.